কিতা দি ভাত খাইলা রে বো আইজ? খাইলাম রে বো ভাই, মরা মুরুগ এগু জবো করছলাম। আর কিতা দি? আর কিচ্ছু না, মরা মুরুগ বুনা, এক জাগাত বুনা আর এক জাগাত ফ্রাই করা, বুঝাইছেন? দুইওটা অলা স্বাদ অইছে। ইটা খাইলা কিলা রে বো? খাইতে কত স্বাদ তুমি জানো নি? পেট ভরিয়া চাইরটা ভাত খাইছি। গন্ধ করে না নি তোমার? মরা মুরগো গন্ধ নাই তো, কারণ জবো করলেও তো ইগু মরে না নি, আর হালাল করলেও তো ইগু মরে। এর লাগি তো মরা মুরুগ কইছি। ইগু পয়লা হালাল করছি, এর বাদে ইগু মরছে, এর বাদে কাটিছি, এর বাদে ফ্রাই করছি, এর বাদে ভাত খাইছি, এর বাদে পেট ভরছে। এর লাগি তো তুমাতানরে কইয়ার মরা মুরুগ দি খাইছি। আর তুমিতাইন মনে করছো নি হাছাও মরা মুরুগ ইতা? হ্যাঁ? তুমিতাইন ডেইলি খাও নি ওটা? আমি তো আর ডেইলিও খাই, মরা মুরুগ ছাড়া জিন্দা মুরুগ খাই না, বুঝছো নি? কাটার বাদে তো মুরুগ ইগু হালাল করার বাদে ইগু তো মরি যায় না নি? হয়, হয়। তে ইগু মরা মুরুগ অইলো না নি? এর লাগি তো কইয়ার মরা মুরুগ দি খাইছি। আর দর্শক অকল, ভিডিওটা ভালা লাগলে like, share, comment করিও। Tata, bye bye.